ตาดในโลกา เกิดมาบ่แล้ว สังขารแก่แล้ว มันเติงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋ เนื้อตั๋วคิงใบ้ ผ่อในเหี่ยวด้าน จากเยียะก๋านยังก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า ซ้ำเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้น จับเดี่ยวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ จรามีมาจวบปบ 40 หน้าลืม 50 ไขว่ครบ ทบบวกเข้าหลังลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึกนึ่งนางเป๋นไปดังอี้ อนิจจกรรมนำมากอดกี้ มันหากติดมาบีบกั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเน่อนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุ้งใจ๋บนก๋างเจือกห้อย ถูกแดดถูกฝน ลมปัดเตื้อน้อย ปุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ไผเปียตี้ทับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจะเยียวยาและไท้ ปากเมื่อเป๋นคนทำบุญหนักๆ เอาไว้ ก็เปื้อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องศรี ทำแต่ความดี ละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนต๋าย ติดต๋ามตวยไปบ่ฮ้าง เถิงตั๋วเฮาต๋าย มลายมวยม้าง ยังมีสิ่งอันความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีเอาไว้อวดอ้าง จะไปสวรรค์ ก็ควรสรรสร้างหนตางไปบนจั๊นฟ้า ฟังธรรมความดี อย่าลีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊นา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศล อย่ารอหื้อแก่หื้อเฒ่า หนุ่มสาวคิงเฮาได้พร้อม ขอโต้ษเอาอา ไหว้สานอบน้อม ห่อป๋งข้าวก้อมซ้อใหญ่ ตี้อู้เอาไว้ กลอนว่าบ่ถูกใจ๋ ก็ขออภัย ยอบยั้งเต้าอี้ ก่อนแลนายเฮย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูรา สุตุจานาสะ ปุริสะตังหลาย เฒ่าแก่ญิงจายเด็กขา หนุ่มน้อยหน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้ เมเติงบุปผามาลาดอกไม้ เอาวางใส่ไว้ผ่านขันจัก จวนกั๋นมาหมวดหมู่เข้ามาสู่สถาน สืบต่อตวยต๋ามเดิมอ่อนก่อนกี้ เกิดมาจาตินี้พบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หาการาคาบ่ได้ เพชรนิลจินดา เงินคำบาทไต้ บ่เต้าได้ไหว้พระธรรมกำสอน ขององค์บวรพระพุทธเจ้า หื้อหายจากมืดเศร้ามัวฟ้า ฮู้ตางบุญตางบาป กำกาหยาบนี้ไกล จิตใจ๋ผ่องใสดังแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋หื้อแน่แน่ว รับฟังธรรมเทศนา ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญธรรม จำเริญโจค จำเริญใจ๋ จุ่งมีแก่ต้านบรรดาคณะศรัทธาญาติโยมนักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า ละเอ็กละอ่อน ต่อนแต่นเยาวชน วันนี้เป๋นวันเสาร์ตี้ 24 พฤษภาคม พุทธศักราช 2568 ศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย นับจากช่วงเวลานี้ไป 6 โมงเจ๊าจ๋นเถิงเวลา 7 โมง ศรัทธาญาติโยมก็จะได้สดับรับฟังพระธรรมเตสนาแบบบรรยาย โดยมีอาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้ดำเนินรายการ ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายนะ พระมหาสมชาติมีอยู่สองต๋นเน่อ ศรัทธาญาติโยม พระมหาสมชาติต๋นตี้นึ่ง อยู่เวียงป่าเป้า วัดหนองยาว เจียงฮายนะ พระมหาสมชาติ แต้มคม อันนี้ก็แหมต๋นนึ่ง อยู่วัดบรรพตสถิต เมืองลำปาง จื้อเหมือนกั๋น ศรัทธาญาติโยม แต่ว่าฉายาบ่เหมือนกั๋น แต่ว่าก็มีศรัทธาญาติโยมโทรศัพท์มาหาอาตมาภาพ เอา บ่ฮู้กี่สิบซาวสาย ขอฮ่วมทำบุญตอดผ้าป่านะ ขอฮ่วมทำบุญตอดผ้าป่า เฮาก็ว่าเฮาบ่ได้จัดกิจกรรมตอดผ้าปงผ้าป่าอะหยังอี้เนาะ แม่ผ้าป่าอะหยังอี้เนาะ โห ก็ต้านจัดผ้าป่าตี้ปู๊นกะ วัดบรรพตสถิตปู๊นใจ้กา โอ้ อี่แม่ติดต่อพระอาจ๋ารย์มหาสมชาติ แต้มคมปู๊นเน่ออี้เนาะ เฮาบ่ได้จัดผ้าป่าตี้แฮ่ตังเวียงป่าเป้าปู๊นเน่อ อี่แม่ก็โทรมาผิดอี้เนาะ จื้อมันเหมือนกั๋นอี้นะ ศรัทธาญาติโยมนะ อาตมานี่ก็พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว เวียงป่าเป้าเน่อนะ แหมต๋นนี่ก็อาจ๋ารย์พระมหาสมชาติ แต้มคม ชาตะปัญโญ อยู่ตี้วัดบรรพตสถิต จังหวัดลำปางนะ อยู่คนละตี้กั๋น ศรัทธาญาติโยม แต่ว่าจื้อเหมือนกั๋นนะ เบอร์โทรของอาตมาภาพวัดหนองยาว 082 049 6971 082 049 6971 นะ อันนี้ก็คือเบอร์ของอาตมาภาพวัดหนองยาวเน่อนะ แต่ของต้านอาจ๋ารย์มหาสมชาติ แต้มคมนั่น ก็แหมเบอร์นึ่ง อี่ป้ออี่แม่ก็โทรไปหาเปิ้นเอาคนเดียวเน่อ เปิ้นจะจัดกิจกรรมบุญอะหยังบ่ฮู้นะ บอกบุญศรัทธาญาติโยมเหนือตกออกใต้อะหยังอย่างใดก็ไปถามเปิ้นปู๊นเน่อ แต่ว่าอาตมาภาพเพ่ตังเวียงป่าเป้า ตังวัดหนองยาวเพ่ ศรัทธาญาติโยม บ่ได้มีก๋านจัดกิจกรรมตอดผ้าป่าสามัคคี หรือว่าอะหยังสักอันสักอย่างอะนะ ป้อแม่ก็โทรไปหาเปิ้นปู๊นเน่อเนาะ อันนี้ก็จี้แจงตังสถานีวิทยุ แต่ว่าไปเป๋นไปได้ไปไหน มาฮับสายโทรศัพท์ ศรัทธาญาติโยมเป๋นบ่ฮู้กี่สิบกี่ซาวไปเหียนะ เอาละ ศรัทธาญาติโยมตังหลาย มาฟังพระธรรมเตสนาวันนี้ พระธรรมเตสนาวันนี้อาตมาภาพจะได้อู้เถิงเรื่องของสุจริตธรรมนะ สุจริตธรรม พระบาทสมเด็จพระเจ้าอยู่หัวในรัชกาลตี้ 9 เปิ้นมีพระปฐมบรมราชโองการอู้เอาไว้ว่า เราจะครองแผ่นดินโดยธรรม เพื่อประโยชน์สุขแห่งมหาชนชาวสยาม อี่ป้ออี่แม่ก็คงจะคุ้นหูกั๋นอยู่เนาะ นะ กำว่าโดยธรรม ศรัทธาญาติโยม มีความหมายตี้กว้างขวาง โดยธรรมนะ กำนี้หมายถึงสุจริตธรรม พระพุทธเจ้าทรงแสดงธรรมเรื่องสุจริตธรรมครั้งแรก หื้อกับพระเจ้าสุทโธทนะ นะ ซึ่งพระเจ้าสุทโธทนะนั้นเป๋นเจ้าฟ้ามหากษัตริย์ เปิ้นก็อยากจะฮู้ว่าธรรมะตี้เกี่ยวกับความสุจริตนั้นมีอะหยังพ่อง เปื้อตี้จะหื้อพระเจ้าสุทโธทนะนั้น ได้ปกครองแผ่นดินโดยใจ๊กำว่าสุจริตธรรมนั้น หื้ออยู่ในประเทศและก็แว่นแคว้นของพระองค์ นะ สุจริตธรรมนั้นมีอยู่สามประก๋าน ศรัทธาญาติโยมตังหลาย นึ่ง บ่บกพร่องต่อหน้าตี้ นะ ก็คือว่าทำหน้าตี้ของตั๋วเก่าหื้อดีตี้สุด กำโบราณเปิ้นว่าเอาไว้ว่า ร้องให้สุดคำ รำให้สุดแขน ทำให้ดีที่สุด ทำอะไรอย่าให้บกพร่อง เนี่ย ศรัทธาญาติโยม สอง ไม่ละเว้นต่อหน้าที่ นี่ ยกตั๋วอย่างเจ้น คนตี้เป๋นป้อเป๋นแม่ นะ บ่ควรตี้จะละทิ้งหน้าตี้ในก๋านสั่งสอนบุตรของตั๋วเก่า เพราะว่าถ้าลูกของเฮาไปเป๋นโจร ป้อแม่ก็ย่อมมีส่วนในความเป๋นโจรของลูกตวย เพราะว่าป้อแม่บ่ได้สั่งสอนลูกของตั๋วเก่า สาม ไม่ทุจริตต่อหน้าที่ ก็คือว่า ทำหน้าตี้ของตน หน้าตี้ของตั๋วเก่าของเฮาเนี่ย หื้อมันสุจริต รวมเถิงทรัพย์สินเงินทอง อะหยังต่างๆ หื้อมันโปร่งใส อย่าใจ๊อำนาจในตางตี้บ่ชอบ ศรัทธาญาติโยม เหมือนกับข่าวตี้ศรัทธาญาติโยมหันนั้นนะ เรื่องของคณะสงฆ์เนาะ เรื่องของเจ้าคณะผู้ปกครองสงฆ์ อันนี้เปิ้นฮ้องว่าใช้อำนาจหน้าที่ในทางมิชอบ นี่ พระพุทธเจ้าตรัสว่าบุคคลไม่ควรประพฤติหน้าที่ในด้านทุจริต เปิ้นเปรียบเทียบเอาไว้ว่าอาณาจักรก็ดีหรือประเทศชาติก็ดีจะล่มสลาย ถ้ามีการทุจริต วงการทุกวงการ วงการนักการเมือง วงการคณะสงฆ์นะ วงการอันนั้นอันนี้ ถ้ามีการทุจริตกันเกิดขึ้น ความล่มสลายก็จะเกิดขึ้น เปรียบเสมือนสนิมเกิดแต่เหล็ก และก็จะกัดกิ๋นเหล็กนั้นไป ซึ่งในสภาพสังคมไทยปัจจุบันนี้ ศรัทธาญาติโยม โอ้ มีทุกวงการ การทุจริตคอร์รัปชันเป๋นจ๋ำนวนมาก เป๋นสนิมร้ายต่อประเทศ เข้าทางตี้ว่าลักษณะมือใผยาวสาวได้สาวเอา ตั้งแต่ระดับสังคมกลุ่มน้อยๆ จ๋นไปเถิงปู๊นน่ะ สังคมกลุ่มใหญ่ๆ มีก๋านแย่งกั๋นทำมาหากิ๋น แย่งถิ่นกั๋นอยู่ แย่งกู้กั๋นพิศวาส แย่งอำนาจกั๋นเป๋นใหญ่ อันจะนำไปสู่ก๋านขาดความสามัคคีของคนในประเทศชาติ และเป๋นก๋านละเมิดศีลห้าในข้อตี้สอง ศรัทธาญาติโยม ก็คือว่า ถือเอาสิ่งของจากเจ้าของตี้เปิ้นบ่ได้หื้อเฮาน่ะ ฉะนั้นหมู่เฮาต้านตังหลายก็ควรตี้จะงดเว้น ต้องมีหิริ มีความละอายแก่ใจ๋นะ หื้อมีก๋านส่งเสริมสนับสนุนในเรื่องของศีลห้า ก็จะเป๋นก๋านต่อต้านก๋านทุจริตนั่นเอง สมัยอดีตตี้ผ่านมา ศรัทธาญาติโยม ก็มีก๋านทุจริตกั๋นเกิดขึ้นนะ ก็มีธนัญชานิพราหมณ์เนาะ สมัยนั้น ก็มีก๋านปล้นพระราชา ฉ้อราษฎร์บังหลวงนะ อ้างพระราชาปล้นประชาชน อ้างว่าจะไปจ้วยเหลือประชาชน แต่ก็กลับเอาเงินเอาทองนั้นไปใจ๊ส่วนตั๋ว แล้วก็อ้างว่าเอาเงินเอาทองนั้นไปเลี้ยงป้อเลี้ยงแม่ เลี้ยงปี้เลี้ยงน้อง นี่ อย่างอี้ก็มีในสมัยก่อนนะ บ่ใจ้ว่ามีเฉพาะในสมัยนี้ และแหมตั๋วอย่างนึ่งนะ ก็มีสวนสัตว์แห่งนึ่ง มีก๋านทุจริตต่อหน้าตี้ ในก๋านเลี้ยงดูเสือ โอ้ ละเอกละอ่อนประชาชนก็ปากั๋นมาผ่อเสือตี้สวนสัตว์ ก็มาสังเกตหันว่า โอ้ ทำไมเสือตั๋วนี้ยังว่าผอมแห้งอย่างอี้ปะล้ำปะเหลือ ประชาชนก็ตั้งกำถาม เออ อย่างใดนี่เนาะ ก็เพราะว่าผู้มีอำนาจในสวนสัตว์นั่นน่ะ ศรัทธาญาติโยม เบียดบังเงินทองตี้จะซื้ออาหารหื้อเสือนั่นน่ะ ไปวันบาท 2 บาท 3 บาท 4 บาท 20 บาท 100 บาทนะ จ๋นในตี้สุด ศรัทธาญาติโยมนะ ก้าอาหารเสือเนี่ย หายไปจ๋นหมด เสือก็ผอมแล้วก็ต๋ายในตี้สุด ศรัทธาญาติโยม มันบ่ได้กิ๋นข้าวนะ เปิ้นก็มีโครงโลกนิติกล่าวเอาไว้ว่า เบิกทรัพย์วันละบาทซื้อมังสา นายหนึ่งเลี้ยงพยัคฆาไปอ้วน สองสามสี่นายมากำกับกันแฮ บังทรัพย์สี่ส่วนถ้วน บาทสิ้นเสือต๋าย เสือเนี่ย ศรัทธาญาติโยมตังหลาย ก็หมายถึงประเทศชาติบ้านเมืองของเฮา สังคมของเฮา ประชาชนในชาติบ้านเมืองของเฮา ผู้นำรัฐ ผู้นำข้าราชการ อันนี้คือเป๋นเสือนะ ต้องประพฤติสุจริตธรรม ประเทศเฮาถึงจะอยู่รอด ก๋านทำทุจริตสะปะสะเปด ศรัทธาญาติโยม บ่ว่าจะเป๋นก๋านซื้อสิทธิ์ขายเสียง ก็ถือว่าเป๋นก๋านทุจริต ฉะนั้นสหประชาชาติเปิ้นก็เลยประกาศว่าวันตี้ 9 ธันวาคมของทุกปี๋ เป๋นวันต่อต้านก๋านทุจริตของโลก ประชาชนในโลกต้องบ่สนับสนุนก๋านทุจริตนะ เป๋นก๋านกระตุ้นจิตสำนึกหื้อคนทั้งโลกอะ ศรัทธาญาติโยม ในวันตี้ 9 อะนะ หื้อมีจิตสำนึกต่อโลกต่อสังคมตี้ตนเองอยู่ และธรรมะตี้จะคุ้มครองหื้อโลกอยู่ได้ นั่นก็คือหิริและก็โอตตัปปะ หิริโอตตัปปะนี่เป๋นธรรมะตี้คุ้มครองโลกเฮานะ ศรัทธาญาติโยม และก็เป๋นธรรมะตี้จะหื้อมนุษย์ประเสริฐกว่าสัตว์ตังหลาย เป๋นธรรมะฝ่ายขาวคุ้มครองโลก หิริก็คือความละอายต่อบาป ต่อความชั่วตังหลายนะ บ่นำร่างก๋ายไปเปื้อนกับความสกปรกนะ กำว่าโอตตัปปะก็หมายถึงความเกรงกั๋วต่อบาปนะ เปรียบเหมือนถ่านไฟจะได้ไปเข้าใก้เพราะมันฮ้อน เมื่อเฮามีหิริโอตตัปปะอยู่ในจิตในใจ๋ โลกก็จะสามารถตี้จะอยู่รอดและก็ปลอดภัย ฉะนั้นก๋านงดเว้นทุจริต ก็คือว่าเฮาจะต้องมีธรรมะ ก็คือหิริและก็โอตตัปปะ เป๋นหลักธรรมะตี้ป้องกั๋นก๋านทุจริต ศรัทธาญาติโยม เพราะว่าเมื่อหมู่เฮาต้านตังหลายละอายแก่ใจ๋เนี่ย เฮาก็จะบ่กล้าทำสิ่งตี้เป๋นทุจริตตังหลาย ดังกำตี้เปิ้นอู้เอาไว้ว่า อดอยากเยี่ยงอย่างเสือ นะ อดอยากเยี่ยงอย่างเสือ นะ เหมือนนางคุชุตตรา ศรัทธาญาติโยม เป๋นนางสาวใจ๊ของนางสาวมาวดี โอ้ เมื่อใดก็เบิกสตางค์ไปซื้อดอกไม้ แต่ก็ซื้ออยู่ ซื้อเพียงแค่เกิ่งเดียว แต่อั้นแหมเกิ่งนี่ นางก็เก็บเอาไว้เหีย เมื่อเธอได้ฟังธรรมจากพระพุทธเจ้า นะ ก็เลยกลับตั๋วแหมใหม่ กลับใจ๋แหมใหม่ มีหิริภายในใจ๋ นะ นางก็พยายามสร้างอริยทรัพย์เป๋นทรัพย์ภายในเอา ศรัทธาญาติโยม นะ เพราะว่าอริยทรัพย์ภายในนั้น นะ เป๋นยอดทรัพย์ของหมู่มวลมนุษย์ตังหลาย นะ เหมือนกับตี้ในหลวงรัชกาลตี้ 9 เปิ้นหื้อโครงก๋านเศรษฐกิจพอเพียง นะ เปื้ออะหยัง ศรัทธาญาติโยม หื้อมีโครงก๋านนี้ขึ้นมา ก็เปื้อตี้จะป้องกั๋นก๋านทุจริต ศรัทธาญาติโยม นะ ตั้งแต่รากเหง้า รากหญ้าจ๋นเถิงบนปู้นน่ะ ศรัทธาญาติโยม มันมีโครงก๋านอะหยังต่างๆ เนี่ยขึ้นมา พอเพียง พอใช้ พอจ่าย พอดี พอกิ๋น เนี่ย เพราะว่าหยัง ในหลวงเปิ้นต้องก๋านตี้จะสอนหื้อคนในชาติตั้งแต่ระดับรากหญ้าจ๋นเถิงบนปู้นน่ะ หื้อได้ฮู้ว่า อย่าทุจริตนะ หื้อฮู้จักปอดีพอเพียง ถ้าในหลวงเปิ้นจะมาสอนหื้อมันไขว่หื้อหมดนะ ห้ามทุจริตนะ ห้ามทุจริตนะ อี้มัน ต๊อก เมื่อใดบ่ฮู้จะเถิงจิตเถิงใจ๋เขา เปิ้นก็เลยกึ๊ดเอาโครงก๋านเนี่ย ศรัทธาญาติโยม เศรษฐกิจพอเพียงเนี่ย นะ ตั้งไว้เป๋นฐานของประเทศชาติบ้านเมืองเลย นะ อย่างน้อย กำว่าเศรษฐกิจพอเพียง ก็ยังได้ไปเตือนสิริ ไปเตือนสติ หื้อคนนั้นมีหิริและก็โอตตัปปะ มีความละอายแก่ใจ๋ มีความเกรงกั๋วต่อบาปต่อกรรมอะหยังต่างๆ เป๋นก๋านกระตุ้นจิตสำนึก ตั้งแต่ศรัทธาประชาชนระดับรากหญ้าจ๋นเถิงบนปู้นน่ะอี้นะ หื้อเขาฮู้กึ๊ด หื้อเขาฮู้จักสำนึก ตอบแตนคุณชาติบ้านเมืองหื้อพ่อง ก็เลยมีโครงก๋านเศรษฐกิจพอเพียงนี่ขึ้นมา เอี้ย ศรัทธาญาติโยม นะ เพราะว่าหยัง ก็เป๋นก๋านป้องกั๋นหื้อหมู่เฮาเขานั่นน่ะ ฮู้จักปอดีปอเพียงประมาณในก๋านตั๋วเก่า นะ ในก๋านบริหารจีวิต นะ เปื้อบ่หื้อเกิดความโลภ เมื่อมันเกิดขึ้นในจิตในใจ๋ ศรัทธาญาติโยม มันเป๋นอย่างอี้ นะ โอตตัปปะ นะ ศรัทธาญาติโยม เป๋นความกั๋ว กั๋วต่อกฎหมายก๋านลงโต้ษอะหยังต่างๆ ตี้มันเกิดขึ้นในบ้านในเมืองของเฮา กั๋วต่อก๋านตกหม้อนรก นะ คนสมัยโบราณเปิ้นกั๋วก๋านทุจริต ศรัทธาญาติโยม เปิ้นบ่ทำบาป บ่ทำทุจริต เปิ้นยึดหลักธรรมะของพระพุทธเจ้า ทำดีได้ดี ทำชั่วได้ชั่ว อี้ลูก นะ ฉะนั้นหมู่เฮาต้านตังหลาย นะ ควรตี้จะประพฤติสุจริตธรรม เพราะว่าความสุจริตนี้ ย่อมจะทำหื้อจีวิตของเฮาต้านตังหลายมีความสุข บ้านเมืองของเฮามีความเจริญรุ่งเรือง ทั้งในโลกนี้และก็โลกหน้านะ ศรัทธาญาติโยม ในสมัยนึ่ง ศรัทธาญาติโยม มีพราหมณ์คนนึ่ง นะ อยู่ในเมืองของพระเจ้าโกศล พราหมณ์คนนี้ต้องก๋านตี้จะทดลองว่า ถ้าประพฤติทุจริตจะเป๋นอย่างใด นี่โล นะ ก็ด้วยก๋านหยิบเหรียญวันละหนึ่งเหรียญ ทำไปเรื่อยๆ แล้วก็หยิบเป๋นกำมือ ทำไปเรื่อยๆ นะ จ๋นคนตะโกนฮ้องว่าจับโจรนะ พระราชาก็เลยถามว่า ทำไมเจ้าพราหมณ์ถึงทำจาอี้ พราหมณ์ก็ตอบว่า มันเป๋นก๋านทดลองพระเจ้าข้า นะ ข้าเจ้าก็ใค่ฮู้ว่าก๋านประพฤติผิดจะเป๋นอย่างใด นะ อ๋อ หยิบเอาเหรียญวันนึ่งเหรียญ วันละกำสองกำ ปรากฏว่า โต๊ะ ทรัพย์สมบัติอะหยังเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น เมื่อทรัพย์เพิ่มขึ้นก็เลยเป๋นบ่อเกิดแห่งกิเลสตัณหา โต๊ะ ทำในสิ่งตี้ผิดยากมายมหาศาล นะ เนี่ย อันนี้ปู่พราหมณ์คนนี้เนี่ย ได้ทำก๋านทดลองประพฤติทุจริตไปแล้วนะ ศรัทธาญาติโยมว่ามันเป๋นอย่างใดพ่อง อ๋อ เปิงฮู้ตี้คนมันทำ ชอบทำทุจริตกั๋นอย่างอี้ ก็เพราะว่า อ๋อ มันจะได้เข้าได้ของได้ทุกสิ่งทุกอย่างฮู้ นี่ นะ ต่อมา นะ ปู่พราหมณ์คนนี้ก็คืนเข้าของสมบัติอะหยังต่างๆ หื้อกับบ้านกับเมืองไปหมด แล้วก็ออกบวชในศาสนาของพระพุทธเจ้า สะสมอริยทรัพย์อยู่ในจิตในใจ๋เอา ศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เฮาอยู่ในบ้านในเมืองนี้ นะ เฮาก็จะต้องฮักประเทศชาติบ้านเมือง โดยเฉพาะองค์ในหลวงของเฮา นะ เปิ้นเป๋นแบบอย่างตี้ดีในก๋านประพฤติสุจริตธรรม ถ้าเฮาอยากจะหื้อประเทศของเฮานั้นมีความมั่นคงมั่งคั่ง และสันติสุขสืบไป เฮาก็จะต้องประพฤติสุจริตธรรม นะ ฉะนั้นก็ต๋อนเมื่อเจ๊าวันนี้ นะ ก็คงจะฝากธรรมะในเรื่องของสุจริตธรรม หื้อกับศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย หื้อได้จ้วยกั๋นแก้ไขปัญหาก๋านทุจริตในชาติบ้านเมืองฮ่วมกั๋น ก็จะเป๋นก๋านป้องกั๋น นะ ปราบปราม นะ และตี้สำคัญตี้สุด ก็จะต้องหื้อก๋านศึกษา ปลูกฝังทัศนคติตี้ถูกต้อง นะ ต้องอาศัยหน่วยงานทุกภาคส่วน โดยเฉพาะตังศาสนา ตังก๋านศึกษา ตังบ้านตังเมืองได้จ้วยกั๋นดูแลควบคู่กั๋นไป จ้วยกั๋นสอดส่องดูแลชาติศาสนาพระมหากษัตริย์ ทำสิ่งตี้ดีๆ หื้อมันเกิดขึ้น อย่าได้ทำลายกั๋น นะ หื้อจ้วยกั๋นปกป้อง บ่ใจ้จ้วยกั๋นว่า จ้วยกั๋นติเตียน ทำหื้อเกิดความเสียหายต่อประเทศชาติบ้านเมือง นะ เพราะว่าบางสิ่งบางอย่างตี้เฮาฮู้ ตี้เฮาหัน ตางเฟซบุ๊ก ตางยูทูบก็ดี อาจจะบ่ใจ้เป๋นสิ่งตี้เฮาฮู้เฮาหัน ต๋ามตี้ต๋าเฮาหันอย่างอั้นก็ได้ อาจจะมีเหตุมีผล มีรายละเอียดอะหยังต่างๆ เยอะแยะมากมายมหาศาลตี้เฮาบ่ฮู้ เพราะฉะนั้น นะ อย่าใจ๋โวย ปากโวย มือโวย นะ ไปพิมพ์เขียนอะหยังต่างๆ ตี้มันทำหื้อเกิดความเสียหายต่อชาติศาสนาและก็พระมหากษัตริย์ ศรัทธาญาติโยม นะ ดูข่าวแล้วมีสติ มีสัมปชัญญะ ฮู้เนื้อฮู้ตั๋ว บริโภคข่าวสารอย่างมีสติ และก็นำมาพินิจพิจารณาใจ๊ปัญญาของเฮาไตร่ตรองผ่อ ว่าเหตุและผลมันเป๋นอะหยังอย่างใด นะ เพราะว่าสื่อบ่าเดี่ยวนี้ นะ มันก็อันว่าศรัทธาญาติโยม มันเป๋นจ้องตางทำมาหากิ๋นของเขา นะ ถ้าเขาได้ยอดดูยอดกดไลก์กดแชร์นักๆ สตางค์ก็จะเข้าตั๋วของเขาหมดอะนี่นะ แต่คนตี้เสียหายกับคนตี้ถูกวิพากษ์วิจารณ์ ทุกสิ่งทุกอย่างก็ ปล่อยหื้อมันเป๋นไปต๋ามกระบวนก๋านยุติธรรมของมัน เพราะประเทศชาติบ้านเมืองของเฮานั้น มีกฎหมาย มีความยุติธรรมอยู่แล้ว เฮาบ่ต้องไปทำตั๋วเป๋นศาล เป๋นนักกฎหมายไปตัดสินวิพากษ์วิจารณ์เปิ้นอย่างเสียๆ หายๆ หื้อมันเป๋นไปต๋ามกระบวนก๋านของกฎหมาย ศรัทธาญาติโยม ทุกสิ่งทุกอย่างตี้มันเกิดขึ้น จะไปว่าเหนือว่าใต้นะ พิมพ์ข้อความอะหยังต่างๆ ตี้ปรากฏในเฟซ ในไลน์ ในยูทูบเนาะ มันก็จะก๋ายเป๋นมโนทุจริต วจีทุจริต และก็ก๋ายทุจริตไปในตั๋ว เอาไปเอามา เอาไปเอามา ศรัทธาญาติโยมตังหลายตี้พิมพ์ด่าทอว่าเปิ้นจะอั้นจะอี้ ก็ประพฤติทุจริตสามไปในตั๋ว ก็คือสร้างบาปสร้างกรรมไปในตั๋วเหีย ศรัทธาญาติโยม บ่คุ้มค่านะ บ่คุ้มค่านะ เพราะว่าทุจริตนี่ ก๋ายทุจริต วจีทุจริต มโนทุจริตนี่ ห้ามสวรรค์นะ ศรัทธาญาติโยม ไปสวรรค์ก็บ่ได้ ตกหม้อนรกโดยฝ่ายเดียว เพราะว่าเป๋นอกุศลธรรมนะ เพราะฉะนั้นเฮาผ่อด้วยหูด้วยต๋า เฮาพิจารณาด้วยจิตด้วยใจ๋ของเฮา ป๋งวาง และก็ปล่อยหื้อมันเป๋นไปต๋ามกฎหมาย เป๋นไปต๋ามกรรมของมัน ข้อสำคัญตี้สุด เฮาจะต้องแก้ไขตี้ตั๋วของเฮาเนี่ย ศรัทธาญาติโยม เป๋นหลัก เฮาจะละเว้นทุจริตตางก๋ายได้จาใด ทุจริตตางวาจ๋าได้จาใด ทุจริตตางจิตตางใจ๋ได้จาใด โดยใจ๊หลักธรรมะตี้อาตมาว่าไปตะกี้น่ะ หิริแล้วก็โอตตัปปะน่ะ หิริความละอายแก่ใจ๋ โอตตัปปะความเกรงกั๋วต่อบาปนะ ซึ่งทั้งสองกำนี้เป๋นหลักธรรมคุ้มครองโลก ศรัทธาญาติโยม เปื้อตี้จะหื้อโลกของเฮานั้นนะ อยู่อย่างสงบสุขนะ มีความเจริญรุ่งเรืองทุกภาคทุกส่วนนี่ลูกนะ จาใดก็ก๋านทุจริตนี่จะหายไปจากสังคมไทยได้ ก็จะต้องอาศัยพลังของศรัทธาประชาชนเต้าอั้นนะ ตี้จะต้องป้องกั๋นปราบปราม ตี้จะต้องหื้อความฮู้แก่เยาวชน ตลอดจ๋นเถิงอบรมพระเจ้าพระสงฆ์หลายหมื่นรูป หลายหมื่นวัด หลายแสนต๋นในบ้านในเมืองนี้ เปื้อตี้จะส่งเสริมคุณธรรมจริยธรรมของคนในประเทศนั้น หื้อมันดียิ่งๆ ขึ้นไปนะ เอาละ วันนี้ก็คงจะเป๋นพระธรรมเตสนาเรื่องของนะ สุจริตธรรม ตี้อาตมาภาพได้แสดงมาตั้งแต่เก๊านะ ก็อนุโมทนาบุญนะ ศรัทธาญาติโยมตี้ติดต๋ามตางเฟซ ตี้ติดต๋ามตางยูทูบ ตี้ติดต๋ามตางสถานีวิทยุนะ ซึ่งก็มีโยมสาคร ปุจจัย บ้านโป่งหนอง มีแม่ปั๋น เพ็ง เมืองพะเยานะ แล้วก็มีณัฐวัฒน์ คันธมีนะ มีแม่อุ๊ยน้องแฮกเกอร์ บ้านป่างิ้ว ฟังตางวิทยุนะ แล้วก็มีแม่อุไรวรรณ สันติการเนาะ แล้วก็มีแม่สมศรี ใจบุญนะ มีแม่ทุมมี ดีโก มีแม่อำพร กันธมี อันนี้เปิ้นก็ฮับฟังตางวิทยุตวย ตางเฟซบุ๊กตวยนี่นะ ก็ขออนุโมทนาบุญเป๋นอย่างสูงนะ วันนี้บ่ฮู้ว่าสัญญาณจะชัดเจนอะหยังอย่างใดเป๋นอย่างใดบ่ฮู้เน่อ เนื่องจากว่าระบบไมค์ระบบอะหยังต่างๆ ก็ฮู้สึกว่า เอ๊ะ อย่างใดกั๋นบ่ฮู้นะ แป๋งตั้งแต่ตะคืนแล้วนะ ก็ยังบ่ค่อยจะดีเนาะ นะ อันนี้ก็อนุโมทนาบุญนะ ศรัทธาญาติโยมตี้ได้ติดต๋ามเนาะ ได้ติดต๋ามตั้งแต่เจ๊าเป๋นต้นมา เอาละ ศรัทธาญาติโยมเนาะ ต่อไปก็จะได้นะ ฮับสายหน้าไมค์จากคณะศรัทธาญาติโยมตี้ได้สดับฮับฟังตางสถานีวิทยุ เบอร์โทรวัดหนองยาวนะ 082 049 6971 นะ 082 049 6971 ใผฟังอยู่ตังไหน ตังตี้ตังใดก็โทรศัพท์มาเน่อ นะ โทรศัพท์มาได้นะ 082 049 6971 เนี่ย ไมค์ ถ้ามันออกอย่างอี้มันสีเขียวอย่างอี้ ไมค์ก็จะชัดเจนนะ แต่ถ้ามันบ่ออกสีเขียว มันดับไปไหนนี่ก็นะ สัญญาณมันก็จะบ่ชัดเจนเนาะ อ่ะ โทรมา โทรมา 082 049 6971 นะ ใผฟังอยู่ตังตี้ตังใดก็แจ้งมาเน่อ ศรัทธาญาติโยม สายตี้หนึ่งโทรมาแล้ว โทรมา โทรมา เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่จากจังใดหา แม่อำพร กันทมี อ๋อ แม่อำพร กันทมีเนาะ เออ แม่อำพร กันทมี เปิ้นมาเปิดคลื่นสถานี โทรมาหาก่อนเป๋นอันดับแรกนะ เปื้อหื้อกระตุ้นศรัทธาญาติโยมตี้อยู่ตางบ้านตางจองเนาะ ได้ มีโอกาส มีโอกาสโทรมาหา วันนี้ไปตางใดพ่องอีแม่วันนี้ วันนี้งานศพบ้านเนี่ยเจ้า อ๋อ มีงานศพงานขาวดำแหมเนาะ เจ้า ตังผูกนี่เอาขนมไปโฮงทานแม่สวย ตะวันตก แม่สวย เปิ้นมีงานหยังแม่ตังแม่สวย งานเล่นครูอี้นะ ตี้บ้านต้งติ๊บนั่นแหละเจ้า อ๋อ ก็จะได้ก็สาธุอนุโมทนาบุญตวยเน่อ เจ้า เจ้า เอาละ สาธุ สาธุ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาครับ พระอาจารย์ ป้อหนานประเสริฐ น้อยนาแดงเจ้านะครับ เออ ป้อหนานประเสริฐ เป๋นใดฮ้องสัญญาณวันนี้ โอ้ ชัดเจนดีเนาะ ลูกเทศน์ว่าม่วนดี เพราะว่า เออ เออ จะได้ก็ จะไปจะครับ โอ้ ยังชัดเจนดีครับ ฟังแล้วม่วนอกม่วนใจ๋ดีครับ อันเปิ้นว่าน้ำธรรมน้ำใจ๋ ใจ๋ก็งา ฟังน้ำธรรมก็สอน เป๋นจิตในใจ๋เฮากั๋น กั๋นกลมลงได้ จะได้ยินอยู่ประมาณนี้เนาะลูกครับ จะได้ก็อนุโมทนาบุญตวยเน่อ ครับ ก๋ำลังใจ๋อันอาจารย์ลูกครับ ขอหื้ออยู่ดีมีสุข หื้อคนลูกใจ๋จะปอต่อไปครับเน่อ ฮักษาภาพดีๆ นะครับลูกครับ สาธุครับ สาธุ สาธุ อ่ะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้า โอ้ โยมแม่จากตางใด โยมแม่น้อยต้าโทกกะ แม่น้อยต้าโทกตังลำปางปู้น เป๋นใดพ่องสัญญาณ ชัดเจนดีเจ้า แต่มันครึ้มนี่ มันมืดมันครึ้มหน้อยเนาะ ฝนตกก่อแม่ตางปู้น เจ้า ก็อาจจะมีพ่องชิดๆ ช้อนๆ เนี่ย เออ ดีแล้วเนาะ มันฤดูกาลมันแล้วเนาะ แล้ววันนี้ได้ล่องมาวันพุธสดิษฐ์ก่อ วันตี้หยัง วันนี้ก็เปิ้นมีผ้าป่าตี้ท่านว่าตะกี้นั่นจ้ะ อ๋อ อันนี้เปิ้นหื้อจัดเป๋นก๋านภายในวัดเปิ้นก้าเนาะ เออ บ่ใจ้เจ้าของท่านสมชาติ เพราะว่าเปิ้น หยังก็เปิ้นจะเอาบ้านผ้าป่าไปตี้โรงเรียนบ้านเปิ้นเนี่ยเจ้า เออ อันนั้นเป๋นหยังก็ร่วมอนุโมทนาสาธุเนาะ เจ้า วันนี้แม่ไปนะเจ้า แล้วก็ปะกั๋นวันหน้าวันต๋าเนาะ เจ้า แม่ว่าได้ยินฮับสายแต่ว่า สาธุโมทนาบุญเน่อ สาธุ สาธุ ต่อไปแหมนึ่งสาย เจริญปอน จากจังใดหา จากเมืองอำเภอลี้ บ้านบวก แม่หลวงเจ้า โอ้ สัญญาณชัดเจนก่อโยมแม่ตังลี้ปู้น เออ ชัดเจนดีเจ้า ฝนตกก่อตังลี้ บ่ตกเจ้า อ๋อ สุยาตกหลายวันแล้ว ตกหลายวันแล้ว วันนี้ยังเป่งพ่องก้าวันนี้ เออ วันนี้บ่ตกเตี้ย เออ มืดเหมือนกั๋นนะ มืดๆ ครึ้มๆ ตกมาก็เย็นสบายดีเนาะ ตก 3 วันทัดกั๋น อันนั้นก็หา เออ ยังพ่องยัง เออ ยังพ่องเนี่ยเต๊อะเนาะ ยังพ่องก็ดีเหมือนกั๋น ตกมันล้ำไปก็บ่ไหว ไปไหนก็บ่ได้เนาะ แต่ว่า เอาละ สาธุ อนุโมทนาบุญกับโยมแม่เด้อ เจ้า เจ้า ไหว้สาเจ้า สาธุ โทรมา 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 0820496971 ปี๋นี้จะมีก๋านจัดงานหล่อเตียนเน่อ ศรัทธาญาติโยม เป๋นปี๋ตี้ 18 แล้วนะ ในสถานีวิทยุคลื่นสีขาวของเฮานะ ศรัทธาญาติโยมก็รอฟัง รอฟังว่าเปิ้นจะตกลงนะ วันตี้เต้าใดนะ เพราะฉะนั้นก็ศรัทธาญาติโยมตังหลายนะ ก็จะได้ไปฮ่วมบุญไปปะหน้าปะต๋ากั๋นแหมครั้งนึ่งเนาะ เจริญปอนจากตางใดหา ไหว้สาพระมหาเจ้า อ๋อ แม่ไล่ แม่ไล่ สัญญาณชัดเจนก่อ ชัดเจนเลยเจ้า อ๋อ ไม่ มันจะ ย่านหนองหญ้ายังมีฟ้าหลวงบ่ได้อะเจ้า อะหยังก่อ ฟ้าหลวง อ๋อ ปู๊นอะ 8 9 10 พฤศจิกาไอ้แม่ อ๋อ ก็เดี๋ยวว่า มันหื้อนี่ แม่ฟังหลายเจ้าละ ยังบ่เถิงเตื้อ ยังบ่เถิงเวลาเตื้อ เดี๋ยว 8 9 10 8 9 10 พฤศจิกาจะเอิ้นไปเน่อ เจ้า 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 เอาละ สาธุ สาธุ โมทนา ต่อไป 0820496971 ศรัทธาญาติโยมโทรมาเน่อ โทรมา เจ้า โทรมา ไหว้สาเจ้า จากตางใดแม่ อำเภอแม่สวยเจ้า แม่บัวลอยเจ้า อำเภอแม่สวย โอ้ แม่บัวลอยเป๋นแฟนคลับนี่ เจ้า ฟังตลอดเจ้า สัญญาณชัดเจนก่อแม่ เจ้า มืดๆ ชัดเจนดี มืดอยู่เจ้า อึมครึมอยู่เจ้า แล้วบ่ตกเจ้า อ๋อ สัญญาณก็ดีอยู่เนาะ เจ้า สัญญาณดีเจ้า เออ อาชีพสมชาติเหมือนกั๋นเนาะ ถ้าเป๋นคนอื่น เอาเงินเข้าบัญชีเนาะ แม่น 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 หมายเลขบัญชีอะเนาะ ขอหมายเลขบัญชีกำเนาะ เฮา โอ้ เฮาบ่ได้จัดผ้าป่าเนาะ อี้เนาะ แม่โทรมาหาใผก็มาหาสมชาติ ใจ้ก๊ะ อี้เนาะ แม่นแล้ว อี้ แต่เฮามาหาสมชาติเวียงป่าเป้าเพ่เนาะ บ่ใจ้ตี้อันปู๊นนะ ลำปางนะ อี้เนาะ ติดต่อเปิ้นคนเดียวเนาะ อี้เนาะ โอ้ เป๋นอย่างอี้ไป สาธุ เจ้า เจ้า สาธุ หื้อกำลัง อ่ะ แหมนึ่งสาย 0820496971 จากตางใดหา อันนี้แม่แก้ว สิงแก้วกัดโปงเด้อ โอ้ ลืมกั๋นแล้วแหละ บ่ได้โทรหากั๋นเมินแล้ว เออ โต้ จะได้โทรมาหากั๋น ฟังละ ฟังละ มันโทรแล้ว มันบ่ใค่ตันค่ะอาจ๋ารย์ มันบ่ใค่ตันเขาเนาะ เขาตึงแน่อยู่หั้น ตั้งแต่เจ๊าแล้วเลยแม่ แต่นั่นน่ะ อี่แม่ก็ฟังตึงวันเน่อ ยังแต่โทรบ่ตัน สัญญาณชัดเจนก่อแม่ เออ ชัดเจนจะดีอะ อ๋อ ดีละ ดีละ จ้า จะได้ก็อนุโมทนาบุญเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เหมือนกั๋น เหมือนกั๋นเน่อ 0820496971 อ้อ ก็จะโทรติดนี่ บ่ใจ้บ่ฮ้ายบ่ดีนะ ศรัทธาญาติโยม แหมสายนึ่งมาแล้ว เจ้า เจริญปอนโยมแม่จากตางใด นมัสก๋านเจ้า พระอาจ๋ารย์เจ้า แม่โทรมาจากลำปางเจ้า โอ้ วันนี้ศรัทธาตางเมืองลำปางล้นหลามแต๊ๆ ลำปาง ชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังตางคลื่นใดนี่ มืดฝน คลื่นของวิไลสงฆ์เจ้า อ๋อ ของวิไลสงฆ์อันลำปางเนาะ อ๋อ เจ้า จะได้ก็ วันนี้บ่ไปฮ่วมเปิ้นก้าปู๊น อันบรรพตสถิต ก็มันบ่ได้ไปเจ้า ก็ฝากก๋ำลังจิตก๋ำลังใจ๋ไปเนาะ เจ้า เอาละ แม่ โมทนาบุญเน่อ ไปแล้วเจ้า ไปแอ่วมาแล้วเนาะ แม่เกยไปหรือยังวัดบรรพตสถิต เออ นั่น เอาละ อ่ะ 0820496971 เหลือเวลาแหมตึง 10 นาทีก่อน ศรัทธาญาติโยมนะ โทรมาได้ โทรมาได้ สัญญาณเป๋นอย่างใดพ่อง อะหยังอย่างใดนะ ก็ตั๊กตายมาบอกเลยเน่อ อันนี้บ่ได้ใจ๊ไมค์นะ อันนี้นะ โอ้กั๋นแบบสดๆ นะ แต่ว่าตะกี้ตี้เตสน์นี่คือใจ๊ไมค์ ใจ๊ไมค์ได้สักกำ โอ้ เสียงดับไปเหีย ไฟดับไปเหีย แบตมันไหนจะหมดก็ยังได้บ่ฮู้ เอาละ ศรัทธาญาติโยมตังหลายนะ ในช่วงเข้าพรรษาใก้เข้ามาแล้วนะ ก็คงจะมีกิจกรรมของคลื่นสีขาวของหมู่เฮาต้านตังหลาย อยู่นึ่งกิจกรรมเนาะ ก็คือว่าก๋านถวายเตียนพรรษา และก็ก๋านหล่อเตียนพรรษา อันนี้ก็รอตังครูบาอาจ๋ารย์ตังหลายเปิ้นได้ก๋ำหนดกฎหมายวันเวลากั๋นแหมกำนึ่งว่านะ จะเยียะอะหยังอย่างใดนะ ศรัทธาญาติโยมป้อแม่จะไปฮ่วมกั๋นอะหยังอย่างใดเนาะ ก็จะได้ฮู้กั๋น หรือว่าฮู้กั๋นไปแล้วก้า เจริญ เจ้า อาจ๋ารย์ เจริญปอนจากตังใด แล้วแม่บัวผิน บ้านแหด อำเภอภูเพียง จังหวัดน่านเน้อ โอ้ ศรัทธาตังเมืองน่านโทรมาแล้ว สัญญาณชัดเจนดีหน่อยแม่เนาะ เจ้า สัญญาณก็ดีอยู่ แม่ฟังตังวิทยุครับบ่าเดี่ยวนี้ ตังวิทยุเจ้า อ๋อ ตังของ อ๋อ ดีละ ดีละ เฮากั๋วว่ามันสัญญาณบ่ค่อยดังเหียก้า วันนี้ไมค์มันติดๆ ดับๆ อยู่ก้า เจ้า มันดีอยู่เจ้า ดีอยู่เนาะ เจ้า อ๋อ จะใดก็อนุโมทนากับโยมแม่เน้อ เจ้า จ้า โต 0820496971 เหลือเวลาแหม 8 นาทีนะ ศรัทธาญาติโยมก็โทรมากั๋นได้ โทรมากั๋นได้นะ ในเวลา 7 นาที โทรมา โทรมา 0820496971 มาอู้เถิงเรื่องของก๋านหล่อเตียนเนาะ ศรัทธาญาติโยมเนาะ ช่วงนี้กิจกรรมแต่ละวัดแต่ละวา เปิ้นก็ ตุ๊เจ้าพระสงฆ์องค์เณรในวัดแต่ละตี้แต่ละตาง เปิ้นก็มีก๋านจัดทำกั๋นอยู่แล้วนะ บางวัดบางวาเปิ้นก็จักจวนศรัทธาของใผของมัน ได้มีก๋านหล่อเตียนพรรษาใก้บ้านของใผของมันนะ เปื้อเป๋นก๋านหยัง เปื้อเป๋นก๋านฮักษาฮีตฮอยวัฒนธรรมประเพณีนะ หื้อมันดำรงคงอยู่ต่อไปนะ ศรัทธาญาติโยมก็มาฮ่วมกั๋นนะ ละเอกละอ่อนเยาวชนภายในหมู่บ้านก็มาฮ่วมกั๋นนะ ก็เป๋นก๋านสร้างความสมัครสมาน ความสามัคคีธรรมมันเกิดขึ้นในจิตในใจ๋ของเฮา กับบ้านกับเมืองของเฮานะ อย่างอาตมาภาพเนี่ยจัดเป๋นประจ๋ำทุกปี๋นะ ตั้งเต็นท์แห ประดับประดาตกแต่งแห สักเล็กสักน้อยนะ จากนั้นก็เตรียมเตียนพ่อง เตรียมหม้อขางพ่องนะ เสร็จเรียบร้อยก็เจิญตังหน่วยงานนะ ตัง อปต. ก็ดี ตังโฮงเฮียนก็ดีนี่นะ เข้ามาฮ่วมหล่อเตียนฮ่วมกั๋นนะ ถ้าเฮาบ่เยียะอย่างอี้นี่ ศรัทธาญาติโยม มันก็จะดับปิ้งวิงไว้อะเนาะ นะ ก๋านสืบสานก็จะบ่เกิดขึ้น วัฒนธรรมประเพณีก็จะสูญหายไป อย่างน้อยก็ศรัทธามาวัดมาวาในช่วงวันเข้าพรรษา โอ้ เปิ้นหันเปิ้นหล่อเตียนกั๋นหั้นโล อี้เนาะ เปิ้นก็จะเข้ามามีส่วนร่วมหล่อเตียนนะ และเตียนนั้นนะ เฮาก็หลังจากตี้ศรัทธาเปิ้นหล่อมันเต็มแล้วนี่นะ เฮาก็จะแกะปิมเตียน แล้วก็ประดับประดาตกแต่งอะหยังสักเล็กสักน้อย แล้วก็เอาจุดไว้ในวิหาร จุดปู๋จาไว้หน้าพระเจ้าภายในวัดในวาอย่างอี้โลนะ อันนี้ก็ถือได้ว่านะ เป๋นก๋านสืบต่อแล้วนะ ศรัทธาญาติโยมนะ อันนี้คือทำเป๋นก๋านส่วนวัด เฮาทำเป๋นก๋านส่วนวัด แหมนึ่งสาย เจริญปอน จากตางใด ฮัลโหล โทรจากเวียงป่าเป้าครับผม โอ้ วันนี้เวียงป่าเป้ามีนึ่งสายเนาะ สายแรกนี่ ครับผม ป้อโทรมาจากตางใดนี่ บ้านหม้อครับผม บ้านหม้อ บ้านหม้อ โอ้ ใก้กั๋นนี่ สัญญาณชัดเจนก่อแม่ บ้านเฮาก่อ ชัดเจนจัดดีครับผม ป้อจื้อหยัง จื้อป้อศรีแม่สอนบ้านหม้อครับผม ป้อศรีแม่สอนบ้านหม้อ ฟังรายก๋านเป๋นประจ๋ำอยู่เนาะ ฟังเปื้อวันครับผม อ๋อ จาใดก็อนุโมทนาบุญ วันหน้าวันต๋าก็มาแอ่วหากั๋นพ่องเน่อ ครับผม มีก๋านมีงาน บ่มีก๋านบ่มีงานก็แวะมาแอ่วหากั๋นเน่อ ครับ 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 วัดใหม่บ้านหม้อก็จะมี อย่างกับเทศกาลเนี่ยนะ ได้อัน สรงน้ำก่ะ สรงน้ำพระธาตุ สรงน้ำวันตี้หยังป้อ ว่ามาเลย วันตี้ 10 มิถุนาเนี่ยก่ะ อ๋อ วันตี้ 10 มิถุนายนนี้ สรงน้ำพระธาตุเจดีย์ เก้าเป็งนะก่ะ เนาะ สรงน้ำพระธาตุเจดีย์วัดบ้านหม้อเน่อ ศรัทธาญาติโยม ได้ยินป้อหลวงผู้เจ้าประกาศกั๋นอยู่ จะใดก็อนุโมทนาบุญเน่อ โยมป้อเน่อ ครับผม ครับผม สาธุ ในเขตเวียงป่าเป้าของเฮาเน่อ 10 มิถุนายน เก้าเป็ง ต่อ สรงน้ำพระธาตุวัดบ้านหม้อ สรงน้ำพระธาตุวัดศรีคำเวียง ต่อ เก้าเป็งนี่นักพ่องเน่อ ในเวียงป่าเป้านี่นะ จะใดก็ไปฮ่วมบุญกั๋นนักๆ หลายๆ ตวยเนาะ นะ เก้าเป็งก็คงจะเป๋นก๋านสรงน้ำพระธาตุเจดีย์แต่ละวัดแต่ละวา นะ ก็เป๋นเดือนสุดท้ายละนะ ศรัทธาญาติโยมนะ เพราะว่าทำตั้งแต่เดือน 5ออกมาเนาะ จ๋นเถิงเดือน 9เป็งนะ ศรัทธาญาติโยมหมู่เฮาต้านตังหลายก็มีก๋านสรงน้ำประเพณีกั๋นตลอดมานะ เปื้อบ่หื้อศรัทธาญาติโยมได้ว่างจากก๋านสร้างบุญสร้างกุศลนะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาพระมหาเจ้า แม่ฟังอยู่เน่อ อ๋อ สัญญาณชัดเจนก่อแม่ เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่กี่โมงล่ะอีแม่ ฟังตั้งแต่กี่โมงล่ะ ฟังตั้งแต่4 โมงครึ่งมาเจ้า โอ้ โอ้ ได้ธรรมะปัญญาแบบเต็มๆ เนาะ เจ้า เจ้า จะใดก็อนุโมทนาบุญตี้โทรมาหื้อกำลังใจ๋กั๋นเนาะ เจ้า เจ้า แม่หื้อกำลังใจ๋เจ้า เอาละ สาธุโมทนา สาธุเจ้า แม่โทรมาตลอดอะนะ ตั้งแต่เฮาจัดรายก๋านเมื่อคืนเนาะ เดี๋ยวๆ มาเจ๊าแกก็โทรมา ก็อนุโมทนาบุญเป๋นอย่างสูงเนาะ ติดต๋ามธรรมตวยกั๋นมานะ เอาละ ศรัทธาญาติโยม เวลาหมด หมดเวลา อาตมาภาพก็ขออนุโมทนาบุญ ศรัทธาญาติโยมตี้โทรศัพท์มาหาทุกๆ สาย และอนุโมทนาบุญนะ ศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ตี้ฟังบ่ตันก็ไปผ่อเอาตี้ตางยูทูบธรรมะภาคเหนือเน่อ ศรัทธาญาติโยม ในเพจของธรรมะภาคเหนือ เปิ้นก็จะเอาตุ๊เจ้าตี้เปิ้นมาเตสน์เตสนาธรรมนะ ลงอยู่ในยูทูบหั้นหมดอะ ศรัทธาญาติโยม ป้อแม่แกว่นโทรศัพท์ จ้างโทรศัพท์ ก็กดเข้าไปผ่อ เข้าไปชม เข้าไปฟังย้อนหลังได้นะ จะใดก็ฝากธรรมะมรดกธรรมกำเมืองพ่อง ธรรมะบรรยายของวัดหนองยาวพ่องนี่นะ นะ หื้อศรัทธาญาติโยมได้ติดต๋ามกั๋นตวยเน่อ นะ และก็มีโอกาสบุญอะหยังตังวันตังแน่ อาตมาภาพก็จะได้ถือโอกาสประกาศประชาสัมพันธ์ บอกกล่าวเจิญจวนศรัทธาญาติโยม ศรัทธาญาติโยมตังหลายแหมกำนึ่งเนาะ เอาละ วันนี้เวลาหมดละเน่อ ศรัทธาญาติโยมนะ อาตมาภาพก็ขอนำรายก๋านมรดกธรรมกำเมืองวัดหนองยาว จากลาศรัทธาญาติโยมไปแต่เพียงแต่อี้ ก็ขอบุญกุศลตี้เกิดจากก๋านฟังราชธรรมเตสนาเจ้าดวงนี้ เป๋นธรรมบรรยาย จงได้ดลบันดาลปกปักฮักษาศรัทธาญาติโยมตังหลาย หื้อได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน กึ๊ดปรารถนาอะหยังสิ่งใดก็ขอหื้อสมดั่งกำมักกำปรารถนาเน่อ เจริญปอน